ถัดไปเฮาจะมาสอนวิธีต๋ำบ่าเขือนะเจ้า วัตถุดิบก็มีบ่าเขือ บ่าเขือหำม่าเจ้า แล้วก็หอมแดง แล้วก็พริกแด่เจ้า แคบหมู ไข่ แล้วก็หอมป้อม ต้นหอม แล้วก็หอมด่วนเจ้า เกลือเจ้า อันนี้เฮาจะเอาเผาบ่าเขือก่อนนะเจ้า เผาบ่าเขือ จี่พริก จี่หอม ต่อไปเฮามาดูขั้นต๋อนก๋านต๋ำนะเจ้า ขั้นใส่หอมก่อนนะเจ้า หอมตี้เฮาจี่ไว้นะเจ้า ใส่หอมเข้าไป แล้วก็ต๋ำเจ้า แล้วก็ใส่พริกนะเจ้า พริกตี้เฮาจี่ไว้เจ้า แล้วก็ใส่แคบหมูนะเจ้า ใส่เกลือหน้อยนะเจ้าเน่อ ใส่เกลือหื้อหน้อย ต๋ำแล้วเฮาก็ใส่บ่าเขือไปนะเจ้า บ่าเขือตี้เฮาเผาไว้นะเจ้า ใส่บ่าเขือไปเลย แล้วก็ใส่ไข่ตี้เฮาหั่นๆ แล้วนะเจ้า เสร็จแล้วนะเจ้า ต๋ำบ่าเขือเจ้า